밤마다 목이 간질간질해서 기침 나오나요? 특히 누우면 갑자기 기침이 터져서 잠 못 자는 분들 많죠. 밤에는 면역 시스템이 활성화되면서 호흡기 염증 반응이 더 심해질 수 있습니다. 또 스트레스 호르몬 코르티솔이 줄어 염증 억제 기능이 약해지고 누우면 점액이 목에 고여 기침이 더 나기 쉬워요. 그런데 의외로 초콜릿이 도움이 될 수도 있습니다. 코코아에 들어있는 테오브로민은 기침을 유발하는 미주신경 작용을 억제해 기침 완화에 도움을 줄 수 있다고 합니다. 연구에서는 테오브로민을 섭취한 사람이 위약보다 약 3분의 1 더 강한 자극을 받아야 기침이 유발됐어요. 카카오 7085% 다크초콜릿 28지에는 약 230mg의 테오브로민이 들어있습니다. 단 기침이 8주 이상 지속되면 천식이나 역류 질환 같은 원인이 있을 수 있으니 병원 진료가 먼저입니다. 밤 기침 완화엔 다크초콜릿이 도움될 수 있지만 지속되는 기침은 반드시 원인을 확인하세요. 이런 건강정보 놓치기 싫다면 지금 구독하고 매일 하나씩 알아가세요.